Joint director elementary education অয়া থাইতে আমার ভাষাহান স্বীকৃতি পেইল। মি এহানর কা যথেষ্ট পরিশ্রম করেছিলু। পরিশ্রম করেছিলু এরে কারণে আমার ছাত্র লিডারে, আমার সমাজর হাব্বি গণ্যমান্য হাব্বিয়ে এহানর কা যথেষ্ট চেষ্টা করলা। আমার শৌশুমারারে এরে প্রোগ্রাম এতাত আমার সমাজর কাদাত নিয়া যানা থক, বারো সমাজেত্ত দূরেই করানি না লাগের, তানু যাতে সমাজ না পাহুরতারা। টাউনে থায়ার মাতিয়া গাঙে বুলানি জানা না, এহান না করের। গাঙর লগে সম্পর্ক যেবাকা থাইতই, উবাকা তানু হারপেইতাই যে আমার সমাজহান কিহান। মি হাব্বি মালক লোকেরে মাতুরি, শৌ আকিগো ডাঙর করানির সাদে ডাঙর কাম পৃথিবীত নেই। পথে হিল বাগানি দিলেও সহজ, রইদে বইয়া হিল বাগানিও সহজ, কিন্তু শৌ আকিগো ডাঙর করানি জবর কঠিন। বহুত সময় আমি অধৈর্য ইয়ার শৌশুমারার প্রতি, কিন্তু উবাকা শৌ ইয়া ঠারে কোনো কানানি নাই। দেহুরিতাই আমার নিঙল শৌ বিদ্যা বুদ্ধির উগদেও বহুত নিয়াম তানুর ধৈর্য, বরং মুনি শৌ খানি অধৈর্য অসি, তানু এবাকা নিঙল শৌয়ে যতহান পাকরতারা, তানু ততহান পাকরানি নোয়ারতারা। পপুলেশন ড্রপ এহান যে আমার কত ডাঙর প্রবলেম, এহান আমার মানুয়ে না হারপেইতারা। মিতে চাকুরি করলু সারা জীবন, তিনগো হাবি শৌ জরম দেসু। মোর মালকেও চাকুরি করলো, তিনগো হাবি শৌ জরম দেসি। মোর শৌরে মাতলে মাততারা, "ও, তোমার যুগর কথা আলাদা।" কোনো যুগর কথা আলাদা নাগই। আমার সমাজে এবাকা আমার টার্গেট অনা লাগে পপুলেশন কিসাদে বাড়ানি। গিরিগিথানিরাং হমা থাইল, বারো গারো পুয়া বেইবুনি হাব্বিরে বানা নুংশি থাইল। আজি আমার পডকাস্ট খণ্ডহান বহুত ইম্পর্টেন্ট পডকাস্ট আহান অইতইহান। কিয়া বুললে, আজি আমি নারী শক্তির বিষয়ে টটারতাঙাই। হানতে আমার থাম্বনেইলগো দেখিয়া গিরিগিথানি হাব্বি হারপাহ, আজি মোর লগে গেস্টগো আছেগো কুংগো। হানতে গিরিগিথানি, যে কোনো সমাজ আহান উন্নতি করানির কা বুলিয়া তার পিঠিত নারী শক্তির বহুত অবদান থার। যে কোনো ঘর আগো উন্নতি করানির কা বুলিয়া তার পিঠিত নারী শক্তির বহুত অবদান থার। সেইম ঔসাদে আমার শৌশুমারা ডাঙর করানির কা বুলিয়া, মানু করানির কা বুলিয়া নারী শক্তির বহুত বহুত অবদান থার। আমি হাব্বিয়ে নারী শক্তিরে নবনত ইয়া বিনম্রভাবে আমি এই সমাজ অহানরে, বিষ্ণুপ্রিয়া মণিপুরী সমাজ অহানরে উন্নতি করানির কা বুলিয়া each and every personality, হাব্বি গিরিগিথানিয়ে, বিশেষ করে আমার যেতা গাঁওর পুয়া উঠে আইতারা শৌ, হাব্বিয়ে নারী সমাজ অহানরে সম্মান দেনি থক। ঔ সম্মানার্থে আজি মোর গেস্টগো গিথানক কুমকুম পিসি মোর লগে আছে। কুমকুম পিসি, অশেষ ধন্যবাদ আমার এরে পডকাস্ট খণ্ডহানাত আহানির কা বুলিয়া। হানতে পিসিরে মি তরে সংক্ষিপ্তভাবে ইন্ট্রোডাকশনহান আমার দর্শকরে দে। নমস্কার। মোর নাং কুমকুম সিংহ, মোর বাবার নাং কৃষ্ণ সিংহ, বাবা বাই প্রফেশন উকিলও আছিল। বারো মোর ইমা সুগজ্যোতি সিংহ, ইমা আছিলিতাই এডাল্ট এডুকেশনর স্টেট অফিসারগো। কনাকেত্ত মি জবর নুঙেই ডাঙর অসুগো। অবশ্য নুঙেই মানে কেন, এহান মানুর মেন্টাল প্রসেসহান। আনন্দ বা হবা ইয়া থানা হানতে নিজরাং নাই। হানতে মি বিয়া ইয়াও নুঙেই আছিলু। মোর গিরকগর নাং কামিনী মোহন সিংহ, প্রফেসর আছিল গুৱাহাটী কমাৰ্চ কলেজৰ। মোর বিদ্যারম্ভ আছিলতাই গুৱাহাটীত। আমি আগে হাইলাকান্দিত মি জরম অসুগো, 1952ত, 29th July 1952। উপেত্ত আমি 1955-এ গুৱাহাটীত আইলাং, 56-এ গুৱাহাটীত আইলাং। এপে মি সেন্ট মেরি স্কুলে মোর পাকরানিহান অকরেসুলুহান। তার পিছে পিছেদে বিএ পাস করলুতাই ইংলিশ অনার্সলো, লেডি কিন কলেজ শিলংয়েত্ত। উপেত্ত me MA pass করেসুতাই গুৱাহাটী ইউনিভার্সিটিত্ত ইংলিশে। বিএড করলু, এলএলবি করলু। ঔহানেই মোর বিদ্যার দৌড়হান এতাত্ত গজে নাগই। কিন্তু জ্ঞানর বারাদে জ্ঞান লাভ করানির মতো সুযোগ মি বহুত পাসু, বহুত জ্ঞানী গুণীর লগে মি থাসু। ডক্টর কালীপ্রসাদ স্যারর সংস্পর্শত আছিলু, ব্রজেন্দ্র কুমার সিংহর সাথে, ডাঙর সাহিত্যিক মোর পিয়াতা গিরকর লগে থাইয়াও মি বহুত সুযোগ পাসু জ্ঞান লাভর। হানতে মোর জীবনে যেহানি মি পাসু, ঔহানি মোর ডাঙর ভাণ্ডার, এতা মোর জ্ঞানর ভাণ্ডার হিসাবে মি গণ্য করুরি। হানতে এপেই মি আজি কিতা মাতানি লাগতো এ সম্পর্কে কমলে যেহানি আঙকরতই ওহানি মাতানির মি চেষ্টা করতৌ। মোরতা সীমিত জ্ঞান, বহুত নিয়াম যে জানো হানৌ নাগই কমল। হানতে পিসি গিথানকর বাল্য জীবনহান, মানে হুরকাংকালে তি কুম্পেই আসিলে, পড়াশোনা তি কুম্পেইত করেহত, অহান খানিক আমার দর্শকরে মাতলে হবা অইতই। মি মোর পড়াশোনা অকরেছিলুতাই সেন্ট মেরিস কনভেন্টে, গুয়াহাটিত। তার পিছেদে মোর বাবাই মাতলোতাই, বেয়াপাই রামায়ণ মহাভারত না পাকরলে তে কানানি নাই, ইংলিশ মিডিয়াম স্কুলে পাকরিল দরকার নেই। পিছেদে মোরে ভার্নিকুলার স্কুলে বাবাই এডমিশন দেছিল। মি পানবাজার স্কুলেত্ত মেট্রিক পাস করেছু। হায়ার সেকেন্ডারি উবাকা পিইউ আছিল, কটন কলেজে পাকরেছু মি। তার পিছেদে লেডি কেনেত্ত পাকরিয়া গুয়াহাটি ইউনিভার্সিটি, এসাদে করে MA, BT, LLB হাবি নিলম করেছু। হানতে পিসি গিথানক, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে সমাজকর্মী আগো বুলে আমি মাততৌ। কিয়া বুললে পিসিয়ে বহুত কবিতা লিখেছত বা তি লিখক আগো, হানতে ফিল্ম মেকিং করেছত। আমি হাব্বিও হারপাসি, হাব্বিও দেহেছি। পিসির এরে thoughtEhen back of the mind কিসাদে আহেছে হান? ও, এহানর বহুত কাহিনী আছে। কবিতা অবশ্য মি জীবনে না করেছু। মোর পেটে এটম বোম ফুটাইলেও কবিতা না নুকুলতই। অ্যাকচুয়ালি লিখকগো হানতে মোর মাইন্ডত কোয়েশ্চন আহিল। কবিতা, মানু, হায়, হ্যাঁ। লিখলে কবিতা লিখতারা। হ্যাঁ, না, না, কবিতা মোরতা নাও নুকুলের, অত জ্ঞান মোরতা নেই। কবিতা জানানির কা বহুত ভোকেবুলারি লাগে। ওকে। এমাটিক স্ট্রং বিষ্ণুপ্রিয়া মণিপুরী ভোকেবুলারি মোর নেই। হানতে কোনোদিন কবিতা ইকরানি নোয়ারেছু। আকদিন আহান ইকরেছিলু, ব্রজেন্দ্র কুমার সিংহই ওহান পাকরিয়া মাতলো, "আর জীবনে না ইকরিস কবিতা।" বুলে, "না, না, আর জীবনে কোনোদিন না ইকরেছু।" কিহান পিসি তি অকরেছিলা, মানে ইকরেছিলা হান? অ্যাকচুয়ালি মি 1973ত ইউএসএসআর এ ভ্রমণে গেছিলুগা। ওকে। উপেইর যে বুলিয়া মি যেহানি দেহেছিলু, অত্যন্ত আনন্দ পাছিলু, উতা হাবি মি মোর ডায়েরিত ইকরেছিলু। ও ডায়েরিত মি ভ্রমণ কাহিনী হিসাবে ইকরেছিলু। ওহান মোর খুলা বেয়কগই, কিরীটী সিংহ, ওকে। তা assistant commissioner sales tax আছিল। কিরীটী সিংহই ব্রজেন্দ্র ওজারে ওহান দেহুয়া দেছিল। তা ওহান দেহুয়ানির পরে মোর ওজাই ওহান পাকরিয়া মোরে মাতলো, তি যেসাদেও ইকরানি লাগতই। উপেইত্তই মোর ইকরাহান, এহানেই মোর জার্নিহান। পয়লা মোর লেখা সোভিয়েত দেশে মি। আচ্ছা। হ্যাঁ, ওহানাত্তই মোরতা আরম্ভ অছে। তারপরে যেবাকা যে দেশে গেছুগা, মি ভ্রমণ কাহিনী আকিয়ান ইকরিয়া আহেছু। এহানেই মোর আনন্দহান, এহান মি শেয়ার করলু হাবির লগে। পিসি গিথানকর কর্মজীবন যদি আমি চেয়ারগা, ওতাইলে আমি দেখিয়ার, তি আসাম গভর্নমেন্টে এসসিইআরটির ডিরেক্টরগো হিসাবে তি কাম করেছিলে। হানতে পিসি গিথানকর খানি কর্মজীবনর এক্সপিরিয়েন্স অহান খানি আমার দর্শকর লগে শেয়ার করে। মি মোর পয়লা চাকরি lecturer in English, Madhabdev কলেজ, লখিমপুরে। উপেই পয়লা চাকরি করলু। তার পিছেদে মি প্রায় 10 বছর কাল টিচিংয়ে আছিলু, শিক্ষকতা করলু। শিক্ষকতা করিয়া থাইতে মোরতা বিয়া অইল, শৌ তিনগো অইলা। তে গুয়াহাটিত মি ট্রান্সফার না পাউরি। হানতে খালকরলু তার না চাকরি আর না করতৌ। কিন্তু by that time me Assam এডুকেশন সার্ভিসে ইন্টারভিউ দিয়া পাবেললু। হানতে ও পয়লা মি আসাম সার্ভিসে হমেয়া, এডুকেশন সার্ভিসে হমেয়া, প্রমোশন পেইতে পেইতে জয়েন্ট ডিরেক্টর অইলু। জয়েন্ট ডিরেক্টর অইয়া থাইতে হিমন্ত বিশ্ব শর্মা গিরকে মাতলো তাই যে education director post vacant আছে, কারে লইতো। ও সময় মোর ভাগ্য যে গিরকে মোরে পছন্দ করলো, হানতে মিও মনেইলুতা এসসিইআরটিত জয়েন করানি। কারণ এহানর পিঠিত কারণ আহান আছে, me joint director elementary education অইয়া থাইতে আমার ভাষাহান স্বীকৃতি পেইল। মি এহানর কা যথেষ্ট পরিশ্রম করেছিলু। পরিশ্রম করেছিলু এরে কারণে আমার ছাত্র লিডারে, আমার সমাজর হাব্বিয়ে গণ্যমান্য হাব্বিয়ে এহানর কা যথেষ্ট চেষ্টা করলা যে এলিমেন্টারি এডুকেশন এহান আমার ভাষাত অক। কিন্তু ভিতরে মানু আগত না থাইলে, মানে ডিপার্টমেন্ট আগত না থাইলে, এতা সম্ভব না। এহান মি লক্ষ্য করলু। হানতে মি ভিতরে থাইলু, হানতে ডেপুটি ডিরেক্টর হিসাবে আছিলু বাকা পয়লা। থাইতে মি মোর যথাসাধ্য চেষ্টা করেছিলু আমার এ ভাষা আনানির কা, আর কোনো রকমর ল্যাপস যাতে নার, এহান মোর নজরে থাইল হানতে, আগে সাহস না করলা যে কোনো কাগজ উড়া দিং বা কোনো, মানে কিতা রেকর্ড না থইং, উসাদে আগে নোয়ারলা অফিসর ভিতরে। ওহান আহান মি ভিজিলেন্টলি ও কামহান করেছিলু। হানতে আমার বিষ্ণুপ্রিয়া মণিপুরী টিচার নিযুক্ত হইলা, কিন্তু তানুর চাকুরি রেগুলারাইজ করতে তানুর তা বারো ট্রেনিং লাগে। ট্রেনিংয়ে পাস না করলে তানু চাকুরি না হইতই। চাকুরি না হইতই। তানু রেগুলারাইজ না হইতাই। উবাকা আমার এডুকেশন মিনিস্টার আছিল বর্তমান সিএম হেমন্ত বিশ্ব শর্মা, গিরকরে অনুরোধ করিয়া me SCERT director হইলু। এসসিইআরটি যেবাকা ডিরেক্টর হইলু, উবাকা আমার ট্রেনিং আমি কন্ডাক্ট করলাম। হানতে ও ট্রেনিংয়ে আমার হাব্বি মণিপুরীরে মি ট্রেনিংয়ে বরিলু। আর মাতানি থক কি না না জানো, হাব্বি পাস করলাম। এহান আমার ভগবানর কৃপা মাতানি লাগতই। হাব্বিয়ে পাস করলা, চাকুরিও তানু রেগুলারাইজ হইল। মোর সার্থকতা ওহান এহানে যে মোর সময় লেরিকও নুকুলিল, বিষ্ণুপ্রিয়া মণিপুরী লেরিক নুকুলিল। আর এহান মি জায়গাত গিয়া, মানে মেইনলি বরাক ভ্যালিত গিয়া টেক্সট বুক প্রোডাকশনে উতা হাবি স্কুলে স্কুলে দিয়া পাঠাসি কিনা, উতা যোগাযোগ করিয়া ওহানও মি চাইলুগা। হানতে মোর চাকুরি জীবনর সার্থকতাহান এহান যে আমার টিচার 140 গই চাকুরি পেইলা। আমার বিষ্ণুপ্রিয়া মণিপুরী হুদ্দা চাকুরি পানা নাগই, ভাষার রিকগনিশন পেইল, যে বিষ্ণুপ্রিয়া মণিপুরী ভাষা বুলিয়া যে ভাষা আহান আছে, এহান পৃথিবীর হাব্বিয়ে হারপেইলা। এহানত বহুত বাধা আছিল অফিসিয়েলি ভিতরেদে, কিন্তু ওহান আলটিমেটলি আমি জয় করিয়া আমার জাতহানে জিংলা। এহানে মোর হাব্বিত্ত জাঙন আনন্দহান। হাই, পিসি গিথানকে এবাকা মাতলে যে হাব্বিয়ে পাস করলা বুলিয়া তি স্মাইল আহান দিলে। হানতে ওহানর কা বুলিয়া মি থাকাত জানাউরি। হানতে বাকি অন দর্শকবৃন্দ হারপিও। আর পিসির অবদানহান কিহান আছিল আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে। ওহান বুলিয়া হাব্বিয়ে পিসিরে ধন্যবাদ আহান দেনি থক। না, না, এহান মোর আখুলিগর কামহান নাগই, আমার সমাজর লিডার হাব্বিয়ে কতি পরিশ্রম করলা। রাইট। হাব্বির সংস্থায়, মহাসভায়, শাস্ত্র সন্ধ্যায়, বারো এগোদে আমার সাহিত্য সভায়, হাব্বিয়ে করেছি, মহিলা সমিতিও করেছি। এহান আগর কা না হইতই, রাইট। সুদেষ্ণায় নিজর জীবনহান দিল। রাইট। হাই পিসি, অন্তে মি অ্যাকচুয়ালি স্টার্টিংএ মাতলু যে সমাজ আহান গড়ানির কা বুলিয়া নারী শক্তির বহুত অবদান থার। হানতে পিসি তোর মাধ্যমে আমার যেতা উঠে আইতারা নিঙল শৌ তারে, মুনি শৌ তো আসি, কিন্তু নিঙল শৌ তারে হবা মেসেজ আহান দেনি থক। কিয়া বুলে তানু আগবাড়িয়া আহানি। তানু যদি আগবাড়িয়া আইতারা আমার সমাজহান আরতাও গজে কাইতই। ওহেন মোর দৃঢ় বিশ্বাসহান। কিয়া বুললে আমি হাব্বিও দেখেছি, যেবাগা নাকি নারী সমাজ আগবাড়িয়া আহেছি, ও নারী সমাজরে আটকিয়া থনার মতো ক্ষমতা বা সাহস কোনো ব্যক্তিবিশেষ বা কোনো অর্গানাইজেশনর কোনো সাহস নাছে। হানতে মি তোর মাধ্যমে আমার নারী শক্তি, নারী সমাজরে অনুরোধ করানি মনাউরিহান, যেমন কি আমার সোশ্যাল মিডিয়ার জমানাহান, এবাগা হাব্বির আতে মোবাইল আছে। ও মোবাইলর জরিয়তে আমার বিষ্ণুপ্রিয়া মণিপুরীর ভাষা, সংস্কৃত, কালচারাল সাইড ওতারে প্রজেক্ট করানি। হানতে আমার নিঙল শৌ বা পুরী জেলা গারোপেই যেতা আসি, তানু হেজিটেট ফিল করতে পারে। তানুর যেগো প্রোফাইলগো থার, ওহান যেমন অন্য বেজাতির লগে তানুরতা সোশ্যাল এঙ্গেজমেন্ট আর থার, যে কোনো পার্সোনাল, যেমন মোরতাও মোর যে নিজর পার্সোনাল যেগো প্রোফাইলগো আছে, ওহানাত বিভিন্ন ধরনর মানু আছে। হানতে ওহানাত তো আমার সমাজর কালচারহানরে প্রজেক্ট করানি খানিক হিন পেইতারা বহুতে। কিন্তু মোর সাজেশনহান পিসি এহান যে তি আরাকৌ প্রোফাইল বহুত হংকরে পারুরি। হানতে নিজে আরাক অনলি ফর বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা বুলিয়া আরাক প্রোফাইল আগো হংকরিয়া, ঔ প্রোফাইল আগর জরিয়তে হাব্বিয়ে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যেগই যেসাদে পারো, ক্যামেরাগো উঠো, মালঠেপে গেছোগা, আরতি আহান অসে, অহানরে হুরকাং ভিডিও আহান হংকরিয়া প্রজেক্ট করো, শ্রাদ্ধ আহান অসে, অহানরে প্রজেক্ট করো। Each and every যেতা আমার কালচারাল প্রোগ্রাম আছে, ঔতা করানি থক। হান্তে পিসির বক্তব্যহান কিহান অইতই এরে মোর সাজেশনর প্রতি? আমার বিষ্ণুপ্রিয়া মণিপুরী বেয়াপা অত্যন্ত গুণী। মি যেপেই দেখেছু, মি খাং লাগেছু যে আমার বেয়াপার সাহস, অপরূপ সাহস তানুরতা। হাব্বির সময় যে অত্যন্ত ডিগ্রিধারী মহিলা অনা লাগতো, এমন কথাও নাগই। আমার বেয়াপা কনাকেত্তই সাহসী। এমনকি গাঙঘরেদেও মি দেখেছু, বেয়াপার সাহস, বেয়াপার আগবাড়িয়া যানার যে টেন্ডেন্সি এহান, এহান গরাকিগো তুলানির ক্ষেত্রে তানুর অবদান বহুত নিয়াম। এহান স্বীকার করানি লাগতই। হান্তে বেয়াপা যেপেই শক্তিময়ী দুর্গা, সরস্বতী, লক্ষ্মী হাব্বিগুণ যদি বেয়াপারাং থার, হান্তে ঔ বেয়াপায় সমাজ এহান তুলতে নিয়াম হিন না উপেইতাই। আমার সমাজ এহান যতহান কাছে এহানাত বেয়াপার কন্ট্রিবিউশন যেহান মাতানি লাগতো, অবদান বহুত নিয়াম, কারণ হুদ্দা আমারতা বুলিয়া নাগই, মালক মাতৃশক্তি, নারী শক্তি, মাতৃশক্তি, মাতৃশক্তির যে পাওয়ার যেহান, এরে পাওয়ার এহানলই শৌ সুমারা ডাঙর অইতারা। হুদ্দা ঔহান নাগই, তানুর বানা নুংশি, তানুর জ্ঞান বুদ্ধি, শৌরে মি হাব্বি মালক লোকেরে মাতুরি, শৌ আকিগো ডাঙর করানির সাদে ডাঙর কাম পৃথিবীত নেই। পথে হিল বাগানি দিলেও সহজ, রইদে বইয়া হিল বাগানিও সহজ, কিন্তু শৌ আকিগো ডাঙর করানি জবর কঠিন। বহুত সময় আমি অধৈর্য ইয়ার শৌ সুমারার প্রতি, কিন্তু বাকা শৌ ইয়া ঠারিয়া কোনো কানানি নাই। উল্টা তানু আকতাও না হিকতাই, ঠারানি ঔহান হিকতাই। হান্তে ঠারানি ঔহান কিয়া হিকানি লাগেরতা? খানি মার্জিত অইলে কি অসুবিধা? হুরকাং শৌ আমি দেখলু, আমার মানুর মালক লোকে বহুত সময় সহ্য করে নোয়ারিয়া ঠারাইতারা। শাক্তি ঠার না দিয়া, দাঁত কামারিয়া অইল শৌরে, বাবা তোর সাদে নেই বাবা, তি পারতেই গতে। মিও বহুত সময় আনি চেষ্টা করেছু মোর শৌ সুমারার ক্ষেত্রে। পারতেই গতে বাবা, তি পারতেই, ইমা তি পারতেই। কেন পারতেই তা পারতেই। শৌ নি আইলেও দাঁত কামারিয়া। এরে যে ধৈর্য এহান মালক লোকের, ধৈর্যতে ধরণী, জ্ঞানে বীণাপাণি, এতা ইমার গুণ। আমার গোকুলানন্দ গীতিস্বামী মাতিয়া গেছেগা। আমার যে শক্তি, ধৈর্য শক্তি এহানলই শৌ আমি হবা করে ডাঙর করানি পারিয়ার। আর নিঙল শৌতে আমি দেহুরিতা, যথেষ্ট তানুরতা জ্ঞান বুদ্ধি নিয়াম আছে। খানি দুগো আগো হয়তো বেপথে গেছেগা, ঔহান তানুরেও শুধরে আনানি ইয়া করে, ঔহান কিত্তাও ডাঙর কথাহান নাগই। হাবিও বিপথে যিতারাগা, টিনেজ সময়ে হাবিও খানি না হারপেইতারা। ঔবাকাও মালক বাপকে ধৈর্য ধরানি লাগে, তানুরে কিসাদে করিয়া সৎ পথে আনানি, ঔহানর চেষ্টাহান করানিয়ে লাগতই। ঔহান নাইলে কিসাদে শৌ ডাঙর অইতাইতা? আর মালক যদি অনা মনেয়ার, শৌ যদি জরম দে না পারিয়ার, ডাঙর করানি কেন আর তাঙাইতা? হুদ্দা খানি ধৈর্য, খানি বুদ্ধি, খানি তানুর প্রতি বানা নুংশি থানা লাগতই। বানা নুংশি থাইলে, বানা নুংশিলই জয় করানি পারতাঙাই। আর মি দেহুরিতাই আমার নিঙল শৌ বিদ্যা বুদ্ধির উগদেও বহুত নিয়াম তানুর ধৈর্য, বরং মুনি শৌ খানি অধৈর্য অসি, তানু এবাকা নিঙল শৌয়ে যতহান পাকরতারা, তানু ততহান পাকরানি নোয়ারতারা। আংকরলে মাততারা, নিঙল শৌরতাতে কাম নেই। হুদ্দা লেরিকলো বইয়া থাইতারা, আমারতে বাইরে কত কাম। ঔহানও হায়হান, মুনি শৌর যেহান বাইরে তানুর জ্ঞান যেহান, ঔহানতে নিঙলরাং খানি কম, কারণ তানু মোর স্টুডিয়াস, তানু বাইরেত্ত প্র্যাকটিক্যাল লাইফেত্ত তানুর স্টাডির উগতে খানি নিয়াম, কারণ তানুর টার্গেট। নিঙল শৌয়ে হারপেইতারা, মোর টার্গেট এহান পাস করানি লাগতই, এহান করানি লাগতই। কিন্তু মুনি শৌয়ে তানু হাবি বারা সামালতেগা, বহুত সময় খানি লেরিকেত্ত দূরেও পড়তারাগা। হান্তে ঔহান হাবি মুনি শৌ নাগই, একরুম আমার দুগো মুনি শৌ আগো নিঙল শৌয়ে আইআইটি পেইলা। মেরিটে পেইলা। এহানর সমান আনন্দর কথা আর কিতা থাইতে পারে? Right, right. হান্তে মি মনে করুরি, আমার নিঙল শৌ, মুনি শৌ, হাবির ক্ষমতা আছে, হুদ্দা চেষ্টা ঔহান লাগে, মালক বাপকর ধৈর্যহান লাগে, নিশ্চয় আমার সমাজহান আগুয়া যিতইগা। হায়হান, পিসিয়ে যেহান মাতলে নারী শক্তির কথা, হানতে মি এক্সাম্পল আহান দিক, পিসি মোরে ভুল অইলে নিশ্চয়, নিশ্চয়। মাতি দিস। হ্যাঁ। হানতে, যেমন আমার মাতৃশক্তি, নারী শক্তি এহার স্ট্রং কিসাদে অহর এক্সাম্পল আহান বুলিয়া যদি আমি মাতিয়ার, পিসি চা, সহনশীলতা, এন্ডুরেন্স যেহান মাতিয়ার আমি, এন্ডুরেন্স পাওয়ার অহান নারী শক্তিতা বহুত নিয়াম। অহার এক্সাম্পল আহান, মোরতাও শৌ আগো আছে, মিও বাপকগো। মোরতাও শৌ আগো আছে। ঔ শৌগো যেপাগা হুরকাং কালে জরম অইয়া 3-4 মাস অসিল। হানতে ঔ শৌগরে পিসি, আমার কইনা আগো যেপাগা বিজি থাইরি, ঔপেইত মি দরিয়া 20 মিনিট আহান থানি মানে বহুত ধৈর্যর কথাহান। তারপরে আমি নাও পারিয়ার। হানতে ঔ মাতৃ গিথানকগই, আজি আমার সমাজের বা যে কোনো সমাজের ঔ মাতৃ গিথানকগই শৌগরে হুরকাং কালেত্ত ডাঙর পেয়া করানির, ঔর সহ্য সহকারে each and every স্টেপে এমাটিক ধৈর্য সহকারে করিরি বা করতারা, অহান নাম্বার 1। সেকেন্ড, আমি আমার ভাষাহানরে, মাতৃভাষা, ডাঙর পৃথিবী এহানরে যদি আমি এড্রেস করিয়ার, পৃথিবী মাতৃ বুলিয়া মাতিয়ার। হানতে এতা বহুত ইম্পর্টেন্ট কথা। ধরিত্রী মাতা। ধরিত্রী মাতা। হানতে মাতৃ জিনিসহান বহুত পাওয়ারফুল, বহুত বহুত মানে মূল্যবান, অহান আমি হাব্বিও হারপাসি। অহানলতে পিসি আমার মাতৃ সমাজ অহানরে আরতাও আগবাড়ানির কা বুলিয়া পিসিয়ে খানি সাজেশন কতহান দেয়া দে, যেতা গাঙঘরে আমার মাতৃ আসি, তানুর শৌ সুমারারে কিসাদে লেরিক পাকরিয়া আরতাও আগবাড়ানি, অহার সাজেশন আহান খানি দে পিসি। আমার বিষ্ণুপ্রিয়া মণিপুরী মহিলা সমিতি আহান আছে, মি ঔপেই প্রেসিডেন্ট অইয়া আছু। আমি চেষ্টা করিয়ার আমার অঞ্চল অঞ্চলে গিয়া মাতৃশক্তি কিসাদে আরকো হবা করানি, তানুরে আরকো নুয়া নুয়া সাজেশন যেতা আছে উতা দেনি, তানুরে কিসাদে শৌ ডাঙর করানি। হানতে আহানাত গিয়া আমি হারে পড়লুগা, কিন্তু ঔহান মি জিঙানি লাগতই। আজিকালি আগর গজে দুগো জরম দেনা না মনেইতারা। পপুলেশন ড্রপ এহান যে আমার কত ডাঙর প্রবলেম, এহান আমার মানুয়ে না হারপেইতারা। মিতে চাকুরি করলু সারা জীবন, তিনগো হাবি শৌ জরম দেসু। মোর মালকেও চাকুরি করলো, তিনগো হাবি শৌ জরম দেসি। মোর শৌরে মাতলে মাততারা, "ও, তোমার যুগর কথা আলাদা।" কোনো যুগর কথা আলাদা নাগই। আমার সমাজে এবাকা আমার টার্গেট অনা লাগে পপুলেশন কিসাদে বাড়ানি। পপুলেশন না বাড়লে এবাকা হাদিহান যেহান দেখলাং, আমার এলপি স্কুল উতা, গাঙে গাঙে যেতা এলপি স্কুল আছিল, স্টুডেন্টর অভাবে অ্যামালগামেট অইলগা। কাদার আরেক স্কুল আগর টিচার উতা গেলাগা, আমার স্কুল উতা উঠিল। এহান কম দুঃখর কথা নাগই। উবাকা কিতা অইতই, দূরেইত আমার ছাত্রছাত্রী পাকরানিকা জানাত পড়লা। হানতে দূরেইত নিঙল শৌরে মালক বাপকে দিয়া পাঠানি ডরেইতাই। হানতে পাকরানিহান বন্ধ পড়তইগা। হানতে বেশিরভাগ এবাকা ট্রেন্ড আহান দেহেছু, মালকে শৌগলো গিয়া, টাউনে গিয়া থাইয়া লেরিক বাগা দিরিগা। হানতে হাব্বিরতে ক্ষমতা নেই নাই যে টাউনে গিয়া শৌ লেরিক বাগা দেনি। হানতে বাধ্য অইয়া লেরিক বন্ধ করো বুলতাই, বা এনআইওএসে পাকরো বুলতাই, অনলাইন পাকরো বুলতাই। কিন্তু ঔহানে পপুলেশন খুব ইম্পর্টেন্ট। ইলেকশনেও আমার ভোট কম অর। আমি আজি পেয়ার সমাজ আহান না পেয়ার, হবা করে আমার মন্ত্রী আগো না পেয়ার, এমএলএ আগো না পেয়ার। আজি নিউজ পেপারে পাকরলু, মেইতেই মণিপুরী ল্যাঙ্গুয়েজ বুলিয়া তানু তিনহান, বরাক ভ্যালির তিনহান প্লাস রঙ্কা হাজোর এগোদে তানু এহান অল্টারনেটিভ ল্যাঙ্গুয়েজ হিসাবে গভর্নমেন্টর স্বীকৃতি বিচারাছি। কিয়া? তানুরতা পপুলেশন নিয়াম, তানুরতা এরে ভাষাহান টটরে করে নিয়াম আরো। আমারতে ভাষা টটরে করে মানু থাইলে টটরতা নাই। হানতে পপুলেশন ড্রপ এহান আমার কা বহুত ভয়ঙ্কর কথাহান। আমারতা এন্ডেঞ্জার্ড ল্যাঙ্গুয়েজ বুলতারা। ল্যাঙ্গুয়েজ পপুলেশন থাইলে হে ল্যাঙ্গুয়েজ অইতো। মানুয়ে এন্ডেঞ্জার্ড আমি। হ্যাঁ? আমার পপুলেশন ড্রপ অনা মানে সমাজ এহান নিয়নিত পড়তাঙাই নাই। হানতে মোর ইমাগাছি 12গো বেইবুনি আছিলা। তার পিছেদে অইলাতাই মোর সময় তিনগো। এবাকা শৌ অইতারাতাই আকিগো। হানতে কিসাদে ড্রপ অ যারগা? হানতে পপুলেশন ড্রপ এহান কত ডাঙর ক্রাইসিস আহান এহান আমার। পিসির কথাহান একদম হাইহান। থক আমি আগত্ত দুগো, দুগত্ত তিনগো করানি থক শৌ। কিন্তু পিসি এপেইত আমার দর্শকে কোয়েশ্চন বা কমেন্ট করতে পারে যে গিরক গিথানক তানু সামর্থ্য অইতারা আগত্ত দুগো, দুগত্ত তিনগো শৌ জরম দেনির কা, তানুর কাজে ইজি অইতই। যেতা নারতারা বা যেতা শৌ আগরে পালতে রূপা পয়সা লাগের বেশি। হানতে ঔ অভাবর কা বুলে তানু নাকরতারা এহান মি মাততে হুনেছু। হানতে পিসি এহানাত কিহান মাততাই? এহান আমার সমাজে উল্টাহান আছে। যেতাই পারতারা উতার আগো শৌ, আর যেতাই নোয়ারতারা উতার তিনগো চারিগো শৌ আছে এবাকাও। আমার সমাজে পারতারা উতাই গিয়া একেবারে আগো অইলেই যথেষ্ট, উতাও নিঙল অইলেও যথেষ্ট উতারা। আচ্ছা। ঔহানে পপুলেশন ড্রপ এহান, যার কোনো শারীরিক প্রবলেম আছে যে মালকর, ঔহান অইলে আলাদা কথা। কিন্তু না, না, আগো লেরিক বাগাদে না নোয়ারতৌ। মাততারা ঔহান কথা নাগই। Cut your coat according to your cloth. হাবি গিয়া টাটা বিড়লাত গিয়া লেরিক পাকরানি লাগতই, একেবারে দিল্লি পাবলিক স্কুলে লাগতই, এমন তো কথা নেই। আমি তো ভার্নিকুলার স্কুলেত্ত পাকরিয়া আহেছি। এমন কোনো কথা নেই। আমার যেতার নিয়াম পয়সা উতারতাই আগো শৌ। আচ্ছা, পিসির যেতা ফিল্ম হংকরেছত আমার বিষ্ণুপ্রিয়া মণিপুরীর কা বুলিয়া। হানতে কিতা কিতা করেছত? তি খানিক তোর থতাহানাত্ত হুনানি মনাউরি মি। ও, এহান জবর ইন্টারেস্টিং য়ারিহান আছে। মি যেবাকা deputy director elementary আছিলু, উবাকা মি পেপারে দেখলু যে পুনে ফিল্ম ইনস্টিটিউটেত্ত ট্রেনিং আহান দিতারা আমার এপেই জ্যোতি চিত্রবনে। ঔহানাত গভর্নমেন্ট অফিসার্সে ডেপুটেশন পেইতাই। লগে লগে মি এপ্লাই করিয়া জ্যোতি চিত্রবনে ঔ ট্রেনিংহান লইলু, film appreciation course. এহানাত পুনেত্ত আয়া প্রফেসরে বাগাদিলা, তার পিছতে সত্যজিৎ রায় ফিল্ম ইনস্টিটিউট কলকাতাত্ত আয়া দিলা। ঔ ট্রেনিংহান লনার পিছেদে আমি যতগই করেছিলাং, আমার জাতর ভিতরে মি আছিলু। তার পিছত অসমীয়াও যেতাই করলা, বাঙালি করলা, তানু হাবিয়ে ফিল্ম করানি অকরলা। ওকে। মানে ইন্সপিরেশন আহান পেইলা। মিও বাকা খালকরলু যে মিও করিং বেনাই। আর কিসাদে লো কস্টে করানি য়াকরের, উতাও আমি ট্রেনিং পাছিলাং। হানতে উবাকাত্তই পয়লা আরম্ভ অইল। মোর first short film ইয়ারো। ইয়ারো ঔহান পয়লা করেছিলু, ঔহানাত মেইন রোলে মিয়ে আছিলু। ডাইরেকশন হিরেন সিনহা। হিরেন সিনহাই করেছিল। ফিল্মহান শর্ট অইলেও বাকা ইন্টারেস্টিং আছিল। ঔ ফিল্মহান যেবাকা ইউটিউবে এরা দিছিলু, পয়লা বাংলাদেশেত্ত সুশীল গাছি মোরে ফোন করেছিলা, "দিদি, এমাটিক নুঙেই লাগিল আমার ফিল্ম দেহিয়া।" এহান আজি পয়লা শর্ট ফিল্ম আছিল ঔহান। হানতে এসাদে মি এহানাত্ত আরো উৎসাহ পেইলু। তার পিছেদে মি খালকরলু, মোরতা মেইনলি ডকুমেন্টেশন ঔহান ইম্পর্টেন্ট। যে কমার্শিয়াল ফিল্মর প্রতি মোর ইন্টারেস্ট নেই। মোরতা ইন্টারেস্ট আছিলতাই কিসাদে আমার সমাজর এতা তুলিয়া ধরানি। অতএব মি মাদৈ সরারেলর ঔহান ফিল্ম করলু, মাদৈ সরারেল। এহানাত মি ডক্টর কালীপ্রসাদ সিংহর লেরিক পাকরলু, বারো বহুত সাহায্য পাছিলুতাই প্রফেসর ব্রজেন্দ্র কুমার সিংহরাংত। মাদৈ সরারেল করলু, তার পিছেদে খুমল মাটিত লইলাট। আমার যেহান বরন ডাহানির এলার নাচা ঔহান কিসাদে আরম্ভ অছে, ঔহানর গজে এহানো করলু। আমার মানু এতা চেয়া এত আনন্দ পেইলা। তানুরাংত এত ফোন, এত কমেন্টস পেইলু, মি জবর হারৌ অইলু। হানতে পিছে পিছেদে মি খালকরলু ভুবনেশ্বর সাধু ঠাকুরর জীবনী আহান করানি। ঔহানও করলু। আর আগ্গ নিঙল শৌর গজে আহান করেছু, ঔহান মোর থৈগ, ঔহানও ডাইরেকশন করেছু। মোরতা হুকাং পার্টস ঔহান আছিল। এসাদে করিয়া বাকা কতহান ফিল্ম করলু, পিছেদে খালকরলু খানি নতুনত্ব আনিং। পুতুল নাচালো আহান করলু। আচ্ছা। পুতুল নাচার গজে ফিল্ম আহান করলু, ঔহান অইলগাতাই সিন্ধুমণির তীর্থযাত্রা। আচ্ছা। মালক বাবা অন্ধমুনিরে লইয়া যে তীর্থত গেছিলাগা, ঔহান করলু। ঔহান করিয়া নুয়া টাইপর আহান অইল হানতে জবর নুঙেই লাগিল, নিজরতাই নুঙেই লাগিল। তার পিছে দেখলু, এত ফিল্ম করে যাউরিগা, এহানতে আনপ্রোডাক্টিভ। In return zero. Zero. কিন্তু অয়াও থাক, আনন্দ যেহান পেইলু, ঔহানও যথেষ্ট। তে পিছেদে খানি অন্য ধরনর আরাক আহান করলু, ঔহান অইলগাতাই স্কেচ, স্কেচেত্ত, ঔহান আমার সিদ্ধ পুরুষ আগ আছিল আমার সমাজে, নারদ বাবা। ব্রহ্মজ্ঞানী নারদ বাবা। নারদ বাবার এহান মি করলু, এহান স্কেচলো, স্কেচ উতা আঁকেছিলতাই আমার শক্তি সিংহ, খুব ডাঙর আর্টিস্ট, তা জবর হবা করে করেছিল। আর নারদ বাবা অ্যাকচুয়ালি আমার সম্পর্কহানো যেহেতু আছে, মি মর ইমারাংতো বহুত য়ারি হুনেছু, প্লাস আমার নিরুপম রাজকুমার, তাও লেরিক আহান ইকরেছে, ব্রহ্মজ্ঞানী নারদ বাবা, ওহানাত্তো বাক্কা মি ইনফরমেশন পাছু। লাস্ট মি গেলুগাতাই বাংলাদেশে। বাংলাদেশে গিয়া, বাংলাদেশে মাসিমপুরে আমার রবি ঠাকুরর আবক্ষ মূর্তি আহান government of India উপে ইনস্টল করেছে। ওকে। ওহানর কারণহান ইলতাই যে মাসিমপুরে রবি ঠাকুরর ভ্রমণর 100 বছর পূর্তি, সেন্টিনারি। হানতে ওহান উপলক্ষে উপেই মূর্তি আহান উপেই বহানি অসে মাসিমপুরে ঠিক মালঠেপর মুঙে। হানতে ও মূর্তিও দেহিয়া, রবি ঠাকুরর আবক্ষ মূর্তি দেহিয়া, মি খালকরলুতাই হুদ্দা বাংলাদেশে বুলানিত আয়াতে কানা নেই, কিহান আহান প্রোডাক্টিভ আহান করলে হবা। হানতে ওহানর গজে মি এহান ডকুমেন্টারি এবাকা কাম চলেছে। ওহানর নাং খালকরেছুতাই দিতৌতা, কবিগুরু রবীন্দ্রনাথর মাসিমপুর ভ্রমণ বারো বিষ্ণুপ্রিয়া মণিপুরী। ওহানর গজে মোরতা এবাকা ফিল্মহান, ডকুমেন্টারিহান চলেছে। এগোতে হীরেন সিংহর ডাইরেকশনে ডাঙর ফিল্মহান চলেছে, ওহানর নাং জাতর কাণ্ডারি গোকুলানন্দ। আচ্ছা। এহান আজি 15 বছর ধরিয়া চলেছেহান। স্ক্রিপ্ট রাইটিংএত্ত করিয়া, এলা উতাত্ত করিয়া, এলা বিপুলকান্ত সিংহই দিল। ও এলা উতা অলরেডি আমি রেকর্ড করেছি। হানতে ডাইরেকশন দেরতাই আমার হীরেন সিংহ, আর বিভিন্ন ফামে গিয়া আমার শুটিং অসে। এবাকা কুম্পেইত লইতইগা ওহান মাতানি নোয়ারলু। হানতে আশা করুরি তরা করে লমকরানি পারতৌ। কিন্তু ডিটেইলস খানি নাইলে মানুয়ে পাহুরতাই। মি আরেক হবা কামহান, মোর মনে অর হবা কামহান বুলিয়া, বিপুলকান্ত সিংহই আমার যত পার্বণ, 12 মাসর পার্বণ, পূজা পার্বণ এতার গজে এলাহান লেংকরেছে। ও এলাহান মি মনাউরিতাই কিসাদে করিয়া রেকর্ড করিয়া ওহানর গজে ভিডিও করানি। ওকে। হানতে ও এলা উতা, এলা রেকর্ডিং লমন, ভিডিও ওহান খানি সময় সাপেক্ষ। মি দীপুরেও বা আরোকো আমার যেতা আছে, হাবিরেও অনুরোধ করেছু মোরে খানি ভিডিও ক্লিপিং দেনার কা। হানতে ও ভিডিও ক্লিপিং উতা পেইলে ওহানি মি করানি পারতৌ। কারণ এহানাত শুটিং আমার শেষ নেই। যেমন রথযাত্রার গজে এলা দিল, রথযাত্রার শুটিং, এরে হুকাং হুকাং ক্লিপিং এতালো ওহান লমকরানি মনাসু। হানতে এবাকা মোরাতে তিনহান কাম চলেছে। প্রথমে পিসি গিথানক মি তোরে থাকাত জানাউরি। কিয়া বুললে এরে প্রোডাকশন এতার কস্ট বহুত নিয়াম আহের। মি হারপাহু। কিয়া এহান তি যে করুরি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজরে বানা পাউরি আর করুরিহান নিজর গাঠির ধন ভাগিয়া তি এতা করুরি। ওহার কা বুলে মি তোরে হুত্তুমে থাকাত জানাউরি। কিয়া বুলে আমি এরে প্রোডাকশন এতা করিয়ার, আমি হারপিয়ার যে এরে প্রোডাকশন, আমি পডকাস্ট আহান করিয়ার, 1 ঘন্টার পডকাস্ট আহান এডিটিং বা ফুটেজ লইতে কতহান কস্ট অর। উতাতে অর, উতাতে অর। কিন্তু এহানাত আরেকহান মাতানি মনাউরি, এহানাত কস্ট মোরতা বাক্কা কমের কিয়া বুললে, কোনো শিল্পীয়ে মোরাংতো পয়সা নাও লইতারা। এহানতে আমার বিষ্ণুপ্রিয়া মণিপুরী হাবিয়ে যে আমার কামহান অক বুলিয়া, এরে যে ফিলিং আহান, আমি আমার সাদে জাত খুব কম আছে বুলিয়া মনে করুরি। আমি নিজরে, কোন আমার লগর জাতর আগরে পেইলে, তি বিষ্ণুপ্রিয়া মণিপুরীগো বুলিয়া নাও করিয়া। তি আমার মানুগো। এরে, এই আমার ফিলিং এহান, এহান কোনো জাতে নেই। অসমীয়া আগো, অসমীয়া আগরে দেখলে তি অসমীয়াগো বুলিয়া আংকরতারা। আমার জাতগো বুললে নাও মাততারা। আমি হাব্বির এরে মমত্ব এহান, আমি ভাব এহান। অন্য জাতে মি নাও জানো আছে কিনা। মি না হুনেছু। আমার মানু, পথে মানু আগো পেইলে আমার ঠারনে, তি আমার মানুগো। এরে যে আমার মানু ভাব এহান, এহান অপরূপ ভাবহান। রাইট। হুত্তুমে পিসি, অ্যাকচুয়ালি মোরতাও এহান প্রচেষ্টাহান, আমার চ্যানেল এগো যাতে আরতাও long lasting okay. হাব্বিরে মি আমার অডিয়েন্সরে রিকোয়েস্ট করানি মনাউরিহান, সাপোর্ট করানি, সাপোর্ট করানি মানে কমেন্ট করানি, শেয়ার করানি, ও তাইলে আমার চ্যানেল গ্রো অইতই, গ্রো অইলে যদি ইন ফিউচার এহানাত্ত যদি কোনো financial benefit pair, me এরে চ্যানেল এগত ইনভেস্ট করতৌ, এহানাত্ত মোরতা রূপা 1 টাকা আনো মোর ঘরে নাও যিতইগা। এহান মোর চেষ্টাহান যে আমার হবা প্রচেষ্টাহান। তুমি পিসি মোর এহান দৃঢ় বিশ্বাস আমি এহান করে পারতাঙাই। আমার বিষ্ণুপ্রিয়া মণিপুরীর কা বুলিয়া এহান বহুত দরকারহান। মি ইভেন আমার অজা গিরক চন্দ্রমোহন অজা, আমি তারে রিকোয়েস্ট করিয়া অলরেডি আনেছি, তারে আমি পডকাস্ট ইন্টারভিউ লইতাঙাই। হান্তে এহান বহুত হবা য়ারিহান যে অজা গিরক আমার মধ্যে উপস্থিত অলরেডি আছে। হান্তে পিসির হবি ওতা আমি হারপানি মনাউরি। কিতা কিতা হবি আছে? কনাকে মোরতা খেলানিহান জবর মি মনেইলু। মি স্পোর্টসে আছিলু, কিন্তু আমার সময় নিঙলে অত নাও খেললা হান্তে, উবাকা নাও পারেছু। পিছে পিছেদে মি ভেটারান গেমসে মি জয়েন করলু, বয়সে এবভ 40, আন্ডার 50, আন্ডার 60, এতাতে খেললু। Me shot put, discuss, walking, javelin, এরে চারিহানাত করলু। হান্তে আখরুম ন্যাশনালে পেয়া মি, স্টেটে পেয়া ন্যাশনাল খেলানির কা থানেতেও গেছিলুগা। মোর ইচ্ছাহান খানি পারাইলেও মি কায়া গেছিলুগা, এহানেই মোর আনন্দহান। আরেক আহান অইলগাতাই ভ্রমণ। মি বুলিয়া জবর নুঙেই পাউরি, দেশ বিদেশে গিয়া নুঙেই পাউরি। হান্তে মোর নুঙেই ওহান বারো মি ভ্রমণ কাহিনী হিসাবে প্রকাশ করিয়া দেওয়ানি ওহান জবর আনন্দ পাউরি। আর এহানাত মি আরেকহান মাতিক, মি যেহেতু স্পোর্টসে জড়িত, হান্তে me scout guide করলু। স্কাউট গাইডে state guide commissioner আছিলু। পিছে পিছেদে নর্থ ইস্টার্ন রিজনে me headquarter commissioner guides অয়া দিল্লিত whole north east me represent করেছিলু। এহান মোর জীবনর জবর ডাঙর সফলতাহান। এহানর কা মি ট্রেনিং পাঁচমারিত করেছিলু। ট্রেনিং পাঁচমারিত করিয়া, মাউন্টেনিয়ারিং টাউন্টেনিয়ারিং হাব্বি করিয়া, নিজরে সক্ষম করানিয়ে মোরে তানু headquarter commissioner north eastern region করেছিলা। এহান মোর জীবনর ডাঙর অ্যাচিভমেন্টহান বুলি আমি মনে করুরি। পিসি, মি আরাক কথা আনাং করানি মনাউরিহান। আমার বিষ্ণুপ্রিয়া মণিপুরী এতা, খানপান এতা। কিয়া বুললে, আমি অন্য জাতর মানুর লগে যদি কম্পেয়ার করিয়ার, আমি বহুত শান্তপ্রিয় জাত আহান। মোর বিলিফহান, মোর বিশ্বাসহান, যে মানু আগর পার্সোনালিটি, ব্যক্তিত্বহান প্রকাশ পারতা, তার রেহেন সেহেন, মানে আমি কিসাদে থায়ার, খেয়ার, ওতার উপরে ডিপেন্ড করের। ওর এক্সাম্পলহান তি নিজে দেখুরি, আমি হাব্বিয়ে দেখিয়ার, যে এম জাতর মানু ওতা, তানু উগ্র প্রকৃতির খানা খেইতারা, ওহানলো তানুর স্বভাব চরিত্রতা অন্যরকম অইতারা। আমার যেতা বিষ্ণুপ্রিয়া মণিপুরী আমি আছি, এতার খানপান এতা বহুত অন্য ধরনর। হান্তে পিসির এহানাত বক্তব্যহান কিহান অইতই? আমার জাতর যে খানা পিনা আমি যেতা খেয়ার, আচ্ছা, আদাক পাতিয়ার পাউরি, আমার পূর্বপুরুষে যেতা আমারে হিকা দিয়া গেছেগা, খানার সিস্টেম এতা, এতা আচানক বর্তমান নিউট্রিশনিস্টে খাং লাগতাই, ডায়েটিশিয়ানে খাং লাগতাই যে আমার খাদ্য এতা এত সাইন্টিফিক, হাইজিনিক। যেমন আমি নিরামিষ খেয়ার, নিরামিষ খাদ্যতাও খুব কম মারৈ মশলা দিয়ার, কিন্তু মারৈ মশলা না দিলে তে হুয়াদ নার হান্তে আমার নিজস্ব মারৈ মশলা আছে, কত ধরনর মারৈ মশলা। আমার মারৈ মশলা লেহানিত গেলেগাতে এবাকা তকপা নিংকং, ইয়ের নামে তো করিয়া কততা মাত্তাঙাই। এমনকি পেট খারাপ অইলে কিতা খানা, মুর বুলেইলে কিতা খানা, দাঁত কামারলে কিতা খানা, এতাও আমার খাদ্যতেই আছে। হান্তে আমার খাদ্য এতা অতি উচ্চ স্তরর। আর আমি যেহেতু উচ্চস্তর মানে হাইজিনিক ওহান মাতুরিতা, যেমন আমি সময় আহানাত আসিলাংতাই লোকটাকর পারে। হান্তে আমি মাছ খেইলাং, মাছ হাবি সময় না পেইলাং, হান্তে হুকেয়াও থইলাং, বা হাবি সময় না পেয়াও নাগই, প্রচুর পরিমাণে পেইলাং, আরও হুকিয়া থইলাং, এক্সেস উতা। উতাও বারো আমি হাবি সময় খানার কা উতালো হিদল হংকরানিহান আবিষ্কার করলো আমার কোন সায়েন্টিস্টগো আছিল আমার বহুত আগে, ও সায়েন্টিস্টে আবিষ্কার করেছে হিদল। হান্তে হিদল ওহান বারো প্রিজার্ভেশনর সিস্টেমহান। বাহাত বরিয়া, চুঙে বরিয়া থইলা। উতাও লং লাস্টিং। উতাও লেবুর পাতা দিলা, কিতা দিলা, বারো মাটিলো মাকুমুগো হংকরলা। টেস্টি করানির কা কলাও বরেইলা। যে এসাদে যে আমার সিস্টেম এতা, খাদ্য এতা, আমি আমার পূর্বপুরুষরাংত যেতা হিকিয়া যিয়ারগা। ফলে আজি স্বাস্থ্যবান অয়ার, আমার মানু স্বাস্থ্যবান। ন্যাচারালি যেতাই যেমন মাংস আদি নাহেইতারা তানুর শক্তি কম। কিন্তু আমার তাতে শক্তির কোনো অভাব নেই। কিয়া বুললে আমার খাদ্য এতা অত্যন্ত হাইজিনিক। আর আরেকহান মাতিং, ভেজিটেরিয়ান ফুড খেইতারা ঔহান, আমি বারো ভেজিটেরিয়ান নাগই। হ্যাঁ, ভেজিটেরিয়ান নাগই কিয়া বুললে আমি মাছ খেয়ার। মাছ খেয়ার হানতে মাছে প্রচুর প্রোটিন থার। এরে প্রোটিনর কমি আমারাং কোনোদিন না অর। লগে, হ্যাঁ। Omega 3 fatty acid আছে। হাবি আছে। হানতে এরে মাছ এহান আমার মানুয়ে কোনোদিন না এরা দেসি। হানতে মাছ খেয়া, মাছ না পেলে হিদল খেয়া, হিদলেও হাবি আছে। হাবি গুণ আছে হিদলে, plus appetiser. Appetiser অনায় আমার খানার ইচ্ছা ঔহানও আমার প্রবল অর। আমার ইমে মক্সির জালটার খানার হেবিট আছে। হানতে ঔহানে মাতুরিতাই আমার খাদ্য এতা, আমার মারৈ এতা, মোর মনে আছে, মোর পিয়নক গাছি লাড়ু হংকরলাতা। চৌল, উতালো, মধুরর লগে বারো গুলমক্সিও দিলা। উসাদে আর কি, যেতা কাহানিত্ত বালাইতাঙাই, কিতাত্ত, হুয়াতেও লাগতো। খাদ্য উতা উসাদে টেস্টি করিয়া হংকরলা। হানতে আমার খাদ্য মি মনে করুরি, যেমন এবাকা কুঙ্গ কুঙ্গই মাতারা যে ক্যান্সারর সেল নষ্ট করের উষে। আমার তাতে উষেই খার না হেইলে তে কিতার কার্তিকর পালি। খিচুড়ি পালিতে উষেই খার আমার তা থারে। উষেই ইরলপা আমি খেয়ার। হানতে এসাদে আমি এত হবা হবা জিনিস খেয়ার, যেতা প্রকৃতি আমারে সাপ্লাই দে। হ্যাঁ। প্রকৃতিরাংত পেয়ার খাদ্য উতা আমি খেয়া স্বাস্থ্য হবা করের। নাইলে আমার যাতে গোলাপগিরির সাদে ডাঙর পালোয়ান, এসাদে পাঙ্গালপা পালোয়ান, আমার যাতে বেশিরভাগ মিলিটারিত আগে আমার সৌয়ে চাকরি নিয়াম পেইলা কিয়া, দাব দেনিত তানি হাব্বির আগে গিয়া ফইতারাগা। বলি পাঙ্গালেও তানু নিয়াম আসিলা। হানতে আজিকালি খানি আমার সৌয়ে নুয়া নুয়া খাদ্য তা মনেইতারা, হামবার্গার বুলতাই, বারো পিৎজা বুলতাই, হট ডগ বুলতাই, এতা নাঙও আমি নাও হারপাসি। নিয়াম পারা তানু জাঙ্ক ফুড খেতারা, স্ন্যাক্স বহুত খেতারা, কিন্তু খাকা মেরাকে খানা মন্দ নেই, কিন্তু আমার খাদ্য এতার গজে বেসান আমার খাদ্য না থকর, এরে খাদ্য এতা খেইলে রং, স্কিন, আর হাব্বি মাসল, হাব্বি শক্তি নিয়াম থার। হানতে মি মনে করুরি আমার পূর্বপুরুষে যে খাদ্যর তালিকা হংকরে দিয়া গেছেগা, এরে খাদ্য তালিকা এতা অনুসরণ করিয়া চললে, এমনকি হুদ্দা আমি মানে ঔহান নাও মাতুরি, এরে সৌ জরম দিতে মালক করে। সৌগ পেটে থাইতে কি খাদ্য খানা, সৌ জরম অনার পরে কিসাদে খাদ্য খেইলে পেটর নাড়ি হুকতই, কিসাদে খেইলে তেই বলি পাঙ্কাল অইতই, এতা হাব্বি আমার চলিয়া আছে। আর এতা অলিখিত লেরিকহান, ডায়েটর লেরিক। এতা আমার বংশ পরম্পরায় আমার আপা বপায় মাতিয়া গেছিগা, আমার ইমাগাছি, আমার বুড়িমাগাছি মাতিয়া গেছিগা। খাদ্য এতা আমি মানিয়া চললে আমার স্বাস্থ্য নিশ্চয় হবা অয়া থাইতই। আমার জাতহান পাঙ্গালপা, ইমে পপুলেশন কম, আছে উতা বলি পাঙ্গাল অয়া থাইলেও অন্যতা কাদাবারাত না অইতাই। হানতে বেশি, মি নিজে স্পোর্টস নিউট্রিশনিস্টগো, ফিটনেসে আসু হানতে। মোর ইনপুট আহান মি দেনা মনাউরি। কিয়া বুললে, আমার যেতা ক্লায়েন্ট আইতারা, তানুর খাদ্য প্রণালী বা খাদ্য তালিকা অতা আমার লগে নাও মিলের। আমি তানুরে যেতা সাজেশন দিয়ার যে এসাদে এসাদে খেই। উতার মধ্যে আমি নিয়াম তানুরে সাজেস্ট করিয়ার তাই নিয়াম ফ্রাইড না খেয়েও। কিন্তু আমি আমার ট্রেডিশনাল খানা যদি চেয়ার, সাপোজ ইরম্বা আহান, ইরলপা, ইরম্বা হানতে তানুর মেইতেই ঠারহান। ইরলপা। কিতা উতা বয়েল, হাব্বি বয়েল, অর্থাৎ হিদল বা হিদল মাছ দিয়া আমি মারই, মারই বুললে তকপানিকং, নুংশিতর হজক বা নেন্নাম, এতা মিক্স করি আমি খেয়ার। এহান নিউট্রিশিয়াস খানা আহান। তি যে কোনো খানা আহানরে যেপা ফ্রাই করতেই, ওপেইত ও খাদ্যহানর নিউট্রিশনাল ভেলু নষ্ট অ পরেরগা। হ্যাঁ। অহানর কা বুলিয়া আমি পর্যাপ্ত পরিমাণে যেতা নিউট্রিশিয়াস বা নিউট্রিশন পানা লাগের বডিগই, ওতা নাও পার। অহানলো আমি ওয়েট পুট অন করিয়ার। হান্তে আমার জেনারেশনে ও জিনিস অহান পূর্বপুরুষে ফলো করিয়া আহেসি, আমি ওতা ফলো করানি থক, মি অহান নিংকরুরি। কোনো গিরি গিথানি আগো যদি পাতলা অনা মনাস, ওতা অইলে আমার যে পূর্বপুরুষে খানা একটা যে সাজেস্ট করেসি, আমি যে খাসি, হুরকাং কালে যেতা খাসি ওতা খানি থক। এন্ড হাবিত্ত ডাঙর কথা হাইহান এহান, আমি বিষ্ণুপ্রিয়া মণিপুরী এতা রাইস মানে ভাত বহুত ভাত নিয়াম খেয়া, অহানলো যে গিরি গিথানি মোটা অসো বা খানি ফ্যাট অসো, ওতার রিজনহান অইলতাই নিয়ামকো ভাত খাসো। মিতে নিয়াম নাও খাসু, কিয়া অসুতা? মোরও দৌড়তেই নাই। লাইফস্টাইলর কা বুলিয়া। হায়, sedentary. Sedentary lifestyle. অহান অন্য চ্যাপ্টার। হান্তে এহান অইলতাই মোর ইনপুটহান। আরতাও নিয়ামকো কথা আছে। হান্তে পিসি গিথানক, তোর এরে ইনপুট এহান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা বুলিয়া বহুত ইম্পর্টেন্ট ডাটা বুলিয়া মি নিংকরুরি। ওতার গজে পিসিয়ে আরতাও কিতা কিতা সাজেশন আমার ইমা ইন্দলরে তি দেনা পারুরি? এবাকা মি হাবি ইমা ইন্দলরে অনুরোধ করুরি, শৌ সুমারারে নিয়াম বানা পেয়া ডাঙর না করিও। নিয়াম বানা পেয়া ডাঙর করলে তানু পিছেদে আঘাত সহ্য করানি নাও পারতারা। জীবন এহান স্ট্রাগলহান, দিন দিন জীবন এহান আরকো কঠিন অইয়া আহের। হান্তে তানুরে বিপদ হাব্বি ফেস করানির মতো শক্তি তানুরতা থানা লাগের। আর বিদ্যা বুদ্ধির উগদে তানু হবা অনা লাগের। আর লেরিক পাকরলা বুলিয়া আর কিত্তাও না করিও, ওহানও মাতানি না লাগের। এহান আহান দেউরিতাই আজিকালি নিঙল শৌতা ভাত রাধানিও না জানতারা বহুতেই, কিয়া বুললে লেরিকর উগদে অইলা হান্তে। বারো মানুর লগে তিলনিও হুদ্দা, মি মানুরে মাতুরি ওহান নাগই, মোর নিজরতাও, নিজর ঘরেও অর এতা। শৌ এতাই তিলনি না জানতারা। কিয়া বুললে স্কুলেত্ত আইলা, তার পিছেদে টিউশনে গেলাগা। হান্তে তার পিছেদে বারো আয়া পাকরতাই, বারো গুঞ্জিতাই, বারো বিয়ান্ত উঠিয়া স্কুলে যিতাইগা, সুইমিংয়ে যিতাইগা, আর্টে যিতাইগা। এত ব্যস্ত তানু যে আমার সোশ্যাল কোনো, আমার কুমেই টুমেই তানু যানার সময় না পেইতারা। হান্তে ইমা ইন্দলগাছিরে অনুরোধ করুরি, আমার শৌ সুমারারে এরে প্রোগ্রাম এতাত আমার সমাজর কাদাত নিয়া যানা থক, বারো সমাজেত্ত দূরেই করানি না লাগের, তানু যাতে সমাজ না পাহুরতারা। টাউনে থায়ার মাতিয়া গাঙে বুলানি যানা না, এহান না করের। গাঙর লগে সম্পর্ক যেবাকা থাইতই, উবাকা তানু হারপেইতাই যে আমার সমাজহান কিহান। এপেই টাউনে থাইয়া আমি সমাজহান অত না হারপেয়ার, কিন্তু যেবাকা গাঙে রেগুলার তানু যিতাইগা, উবাকা সমাজহান হারপেইতাই, আমার রীতিনীতি হারপেইতাই। মি এহান বিশেষ করে কিয়া মাতুরি, মি গুয়াহাটিত জরম অসুগো, গুয়াহাটিত হুকাঙেত্তই ডাঙর অসুগো, উবাকা গুয়াহাটিত আমার মানু নেয়সিলা। এহান 1955-র য়ারি দেউরিতা, উবাকাত্ত আসুগো। উবাকা মি সমাজ হবাই নাও চিনেসিলু। তারপরে কলেজে, হোস্টেলে টোস্টেলে বাইরে থাইলু, সমাজ অহান নাও চিনেসিলু। কিন্তু বিয়া অয়া হদিয়া যেবাকা গাঙে গেলুগা, মি সমাজহান চিনলু। আর উবাকা হারপেইলু যে আমার সমাজ কতি নুঙেই, আমার সমাজে তিলয়া থানার আনন্দহান যে কতি অনা পারের, আমার সমাজে মাপা এতা কতি হিকিল মতো, লুয়া চলানিহান হিকিয়ারতা গাঙে গিয়া। কোনোগই মাততাই, এ গাঙে এবাকা আগেকার গাঙ নেই। কিয়া নেই তা? থইংবে নাই আগেকার সাদে। হবা করিয়া থইঙে নেই। কিয়া এরা দিক? আমার সমাজরে এরা দেনা নাইতই। আমার সমাজহান আগেকার যেহান আমি আমার পূর্বপুরুষাংত হিকিয়া আছি, যেতা আমার সেলিব্রেশন, যেতা আমার উৎসব, উতা আমি হাব্বি করিয়া যানা লাগতই। আমার শৌ সুমারারে উতা হিকুয়ানি লাগতই। ওহান হিকলে আমার শৌ সুমারায় ও কৃষ্টি উতা তানুও দরিয়া থনা মনেইতাই। এবাকা হারৌ লাগের যেবাকা হুনিয়ার যে নিউ ইয়র্কে, অস্ট্রেলিয়াত, বাইরে কুম্পে কুম্পে রথ তানু আসুল দিছি, কলিকাতাত, বোম্বাইত করেছি। এতা হুনলে কতি, হ্যাঁ, দিল্লিতেও করেছি, হুনলে কতি নুঙেই লাগে। এরে কালচার এহান যেবাকা দরিয়া থইয়ার নাই, উবাকাই আমার জাতর প্রতি আমার এহানেই আমার অহংকার। আমার অহংকার নিজরেলো নাগই, নিজর সমাজরেলো আমার অহংকার। আমার বিবেকানন্দই কথাহান মাতেছিল, হান মি মাতানি, লমকরানি, ওই লাইনহান মাতানি মনাসু, যে বিয়া শাদির বিষয়ে এরে কয়দিন খুব কথা চলেছে যে জাত বিয়া করানি বেজাত, উতা হাব্বি ভাগ্য মাত্তারা, ঔহানও মাতিং। কিন্তু খানি লজিক্যাল অইলে আমি আমার সমাজহান দরিয়া থনা পারতাঙাই। বিবেকানন্দই জবর হবা কথাহান মাতেছিল, স্বামী বিবেকানন্দই, বিবাহ নিজের জন্য নহে, সমাজের জন্য। এরে কথাহান আমি যেবাকা মনে থইয়ার, ঔবাকা আমি নিজরে দরিয়া থনা মনেইতাঙাই, আমি সমাজহানরেও দরিয়া থইয়া আরো পাঙ্গালপা করানি পারতাঙাই। তাই না? তুমি পিসি, এপেইত মি আরাক তরে থাকাত জানি আরাক পয়েন্ট আগো মাতানি মনাউরি। পিসি উচ্চ শিক্ষায় শিক্ষিত গিথানক। লগে সমাজে বা গভর্নমেন্ট জবে উচ্চ পদে তি কাম করেছত গিথানক আগর ফিডব্যাক এহান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা বুলিয়া অমূল্য সম্পদহান। হানতে যেতাই নাকি এরে, আমি ভাবিয়ার, আমি নিজেও টাউনে থাইয়ার, হানতে আমার মেন্টালিটি আহান থার যে আমি বিষ্ণুপ্রিয়া মণিপুরী সমাজে থাইলেও খানিক আমি এভয়েড করানি মনিয়ার, বা আমি ইচ্ছাকৃতভাবে নাগই, বিভিন্ন কারণে। হানতে ঔ জিনিস না করিয়া আমার সমাজহানরে কিসারে প্রজেক্ট করানি হাব্বিয়ে মিলিয়া হন করানি থক। বিশেষ করিয়া যেতা আমার ইয়াং জেনারেশন, বিনম্রভাবে মি অনুরোধ করুরি তানুরে হাব্বিরে, যাতে হাব্বিয়ে নিজর অ্যাকাউন্ট খুলো সোশ্যাল মিডিয়াত, আলাদাভাবে খুলো। ঔ অ্যাকাউন্ট অতালো আমার বিষ্ণুপ্রিয়া মণিপুরীর যেতা প্রোগ্রাম অর অতাত গিয়া ক্যামেরা করিয়া প্রজেক্ট করো, জাতহানর যে কোনো হবা জিনিস আহান পেইলে অহানরে শেয়ার করো, কমেন্ট করো। হানতে অহানাত আমি প্রাউড ফিল করিয়ার। আজি মি দেখৌরি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে সোশ্যাল মিডিয়াত বহুত অ্যাক্টিভ অয়া আইতারা, এহান বহুত পজিটিভ সাইন আহান। আমি নিজে এনকারেজ অয়ার পিসি। হানতে হুত্তুমে হবা য়ারিহান, পিসির যেহান পদক্ষেপ থাকাত আমি জানাউরি। বারো পিসি যে আজি আমার পডকাস্ট এহানাত আয়া আমার এরে চেয়ার এহান অলঙ্কৃত করলে, পিসিরে মি ধন্যবাদ জানাউরি। এহান মোরতাও ডাঙর সুযোগহান, মোর সমাজরে দুহান আহান কথা মাতানি মনাছিল, তা মাতানি প্ল্যাটফর্ম আহান পেইলু। আমি কোয়া এয়া ময়ূরর পাখি লাগেয়া কিতা ময়ূর অইতাঙাই থাং। কোয়াগই হবা করে কোয়া অইক নে, গোকুলও তে কোয়া, গোকুল কোয়া। আমিও কোয়া এয়া সমাজহানরে হাব্বিরে জাগ্রত করিক, আমার এহানেই প্রচেষ্টাহান অক। নাগইতা? হায়, লমকরানির আগে পিসিরে মি কোয়েশ্চেন আহান করানি মনে হয়। পিসিয়ে মুরগত্ত ইনাফিহান দিয়া বহেছত। হুত্তুমে দেখিয়া হবা লাগিল। হানতে পিসি এহান কিয়া করলে হান? তোরতা পেতে বয়োজ্যেষ্ঠ তাক নেই। মি যেহান হারপাসু বয়োজ্যেষ্ঠ মানুরে সম্মান দেনির কা বুলে মুরগত্ত ফুতিয়ান দিতারা। হানতে পিসিয়ে যেসাদে বহিলে, এহান খানিক মাতলে হবা অইতই। মোর মুঙে বহেছে গিরক উগইতে কয়েত পিদিয়া একেবারে গঠন করিয়া বহানি, মি বারো খানি লুয়ে বইলেতে হবা না লাগের থাং, নিজরতাই হবা লাগের নাই। বহুত ধন্যবাদ। হ্যাঁ। আজি এরে সুযোগহান মোরে দেনার কা, বারো দর্শক মণ্ডলী হাব্বিরে মি ধন্যবাদ দেউরি। মোর ভুল ত্রুটি থাইতে পারে হান, মোর নিজর অ্যাঙ্গেলেত্ত মি কথা এতা মাতেছু, হয়তো কোনোগর পছন্দ নাইতেও পারে বা পছন্দ অইতেও পারে, কিন্তু খানি মোর অ্যাঙ্গেলেত্ত চেইলে মোর মনে অর কথা এতা হাব্বিরতাও পছন্দ অইতই। ধন্যবাদ, হাব্বিরে ধন্যবাদ দিয়া মোর বক্তব্যহান লমকরুরি। গিরিগিথানি, আজিকার পডকাস্ট এহান মোর হুত্তুমে হৃদিত ফইল, বহুত হবা লাগিল, পিসি গিথানকর যেহান ইনপুট আমার এরে পডকাস্ট এহানাত। মি আশা করুরি আমার সমাজে এহান উপকৃত অইতাই। লগে আমার ইমা ইন্দল, পুরী জেলেই যেতা আসি, তানুরে মি রিকোয়েস্ট করুরি, অনুরোধ করুরি, আগবাড়িয়া আহ, হাব্বিয়ে সমাজহানরে আরতাও গজেগা করিক। যেগই যেসাদে পাররাই চেষ্টা করো, আমি হাব্বিয়ে মিলিয়া করিক। Thank you so much for watching. আরো আমার এরে পডকাস্ট এহান হাব্বির লগে শেয়ার করে দিবাং, কমেন্ট করিয়া আমারে বাগিবাং, কিতা কিতা যদি কোনো ভুল ত্রুটি অয়া থার, মি ক্ষমা বিচারুরি। Thank you so much for watching.